พอเฮาได้ลำต้นของกล้วยแล้ว ทั้งใบเพิ่น จะเอาไปเฮ็ดหยังวะติครับ เดี๋ยวสิพาพี่น้องไปเบิ่ง แล้วก็สิเกิดประโยชน์ในสวนเฮา นี่ ได้มาเฮาก็จะเอามา สวัสดีครับพี่น้องครับ มื้อนี้มาพ้อกับบ่าวน้องในช่องกบป๋าพารวยนะครับพี่น้องเนาะ เดี๋ยวมื้อนี้บ่าวน้องจะพาพี่น้องไปเอากล้วยสุก หรือว่ากล้วยใกล้สิสุกแล้วเนาะครับเนาะ มาเบิ่งว่าเพิ่นสิมีจักเครือครับผม ถ้าเพิ่นบ่สุกเฮาก็จะเอาไปบ่มนะครับพี่น้องเนาะ เพราะว่ากล้วยเฮามันเพิ่นแก่แล้ว เดี๋ยวบ่าวน้องจะพาพี่น้องไปเอาเครือกล้วยครับผม แล้วก็สิพาไปอัปเดตเบิ่งโซนข้างบนนำนะครับเนาะ แล้วก็เฮาก็จะเอาต้นกล้วยเพิ่นให้มีประโยชน์นะครับเนาะ เดี๋ยวพาพี่น้องไปเบิ่งครับผม ไปกันเลยครับผม นี่ครับผม เดี๋ยวจะพามาเอาเครือกล้วย เบิ่งไว้แล้วอยู่ประมาณสามเครือเด้อพี่น้องเด้อ นี่เครือหนึ่ง เครือกล้วยของเรา นี่ เพิ่นเริ่มจะแก่แล้ว ตัดเลย นี่ครับ หนึ่งเครือ เราจะเอาไปบ่มไว้ โอ้ย เลียนเป็นหวัด เครือหนึ่ง มาเบิ่งอีกพี่น้องกลางเข้ามาพี่ เครือที่สอง โซนของเฮานี่ เลี้ยงปลาในนาข้าว เครือสอง สองเครือ เครือนี่ก็ตึงแล้ว ตัดเลย เครือที่สองเด้อพี่น้องเด้อ ไป เอาไปพุ้นละ นี่ครับ โซนนี่ก็จะเป็นโซนเลี้ยงปลาในนาข้าว นี่ครับ ปลูกของกิน ปลูกต้นไม้ใส่ โซนทางนี้สองเครือแล้ว นี่ ไปเบิ่งอีกเครือหนึ่ง เป็นจั่งใดแหน่ ว่าเฮาสิได้จักเครือ เครือกล้วย โอ้ เครือนี้ยังบ่ทันแก่ปานใด สิได้สองเครือครับ เครือนี้ยังอยู่ เครือนี้ก็อีกอยู่ประมาณจักอาทิตย์นั่นล่ะครับ จั่งสิได้ เพราะว่าเหลี่ยมเพิ่นยังยังอยู่ สิได้สองเครือเด้อพี่น้องเด้อ นี่ อู้ สองเครือ บาดนี้เฮาจะเอา นี่ครับ พอเฮาตัดแล้วปุ๊บ เครือนี่ก็สิออกมาใหม่ 1 ปี นี่ เพิ่นก็จะออกมาทดแทนกัน นี่ครับ นี่ สามเครือ นี่ออกมาแล้ว นี่เครือนี่ พุ้น ถ้าพุ้นออกปีใหม่นะครับ ก็สิออกมาอีกสองเครือ พอให้เฮาได้กิน บาดนี้พอเฮาตัดกล้วยแล้วนะครับเนาะ นี่ ส่ำนี่เฮาก็ได้ไปบ่มเป็นของหวานเฮาแล้ว บาดลำต้นเฮา ลำต้นเพิ่นนี่ สิให้มีประโยชน์เด้อพี่น้องเด้อ จะไปเฮ็ดหยังวะติ หนึ่งล่ะครับผม สิซอยเฮาได้ดีคือกัน เป็นอาหารลดต้นทุนก็ได้ ตัดเลย ตัดต้นกล้วยลงเลย นี่ โค่นลงเลย นั่นครับ พอเฮาได้ไปแล้ว เฮาได้เครือเพิ่นไปแล้ว เฮาก็ต้องเอาลำต้นเพิ่นไปนำ เอาไปเฮ็ดหยังวะติครับพี่น้อง ไปเฮ็ดอาหารให้ปลาเฮา นี่ สับสิใหญ่ๆ จักหน่อย สับเลย สามลำ นี่เป็นสามท่อน ม้วนก้านเพิ่นนี่ก็ตัดออก เซาะออก นี่ได้แล้ว สามลำ ใบเพิ่น เดี๋ยวสิไปเอาต้นนั้นอีก นี่ครับ เฮาสิเอาต้นที่สอง นี่ตัดเลย ต้นของเพิ่นสิมีประโยชน์ได้ พอเฮาตัดสองต้นนี่ออก ก็สิมีเครือหนึ่ง สองเครือ ต่อกันมาอีกแล้ว บาดนี้ต้นนั้นก็จะออกเป็นปี ปีกล้วย พอเราได้เครือสองเครือนี้แล้ว เครือนั้นก็สิต่อกันอีก ก็กลายเป็นหมุนเวียน ปลูกกล้วยอยู่นี่หลายปีแล้วครับผมเนาะ โซนเทิงเรา นี่ ฝั่งนี้ก็สิมีพวกมะนาว ข่าตะไคร้เรา ไป สับไปก่อน สับออกสามท่อน นี่ ได้แล้ว พอเราได้ลำต้นของกล้วยแล้ว ทั้งใบเพิ่น จะเอาไปเฮ็ดหยังวะติครับ เดี๋ยวสิพาพี่น้องไปเบิ่ง แล้วก็สิเกิดประโยชน์ในสวนเรา นี่ ได้มาเราก็จะเอามาเฮ็ดอาหารปลาเรา โดยที่ลดต้นทุนไปอีกนะครับ โยนลงไป นี่ เห็นบ่ ผักกระเฉดเรานี่ ก็สามารถกินได้เด้อครับเด้อ ผักกระเฉดเรานี่ ลำต้นของเพิ่นนี่ ปลาเราก็สิได้กิน นี่ เบิ่งติล่ะ ยอดเพิ่นนี่ เบิ่งนั่น เด็ดออกกินได้เลย นี่ เอาไปผัด หรือว่าเอาไปลวกน้ำมัน ได้ ก็สิเป็นหม่องอาศัยของปลาเราได้อีกคือกัน นี่ครับ สิบ่แต่งให้เพิ่นออกไปไกลปานใด เพราะว่านี่ก็สิเป็นอาหารปลาเราได้คือกัน พวกใบเพิ่นเนาะ พอเราได้มาแล้ว เราก็จะเอามาทับถมกันไว้นี่ เดี๋ยวจะไปเอามาอีก ให้น้องก้าวถ่าอยู่หั่นละ ต้นเพิ่นนี่ก็มีประโยชน์ได้หลายอย่างคือกันครับ นี่ เพราะว่าหม่องนี้จะเป็นบ่ออาหารปลาของเราอยู่แล้ว มาถิ่มไปเลย ทับถมกัน หนึ่งแหละครับผม ซอยบำบัดน้ำให้ปลาเฮานำ เพราะว่าต้นกล้วยเฮานี่เพิ่นสิฝาดเนาะครับเนาะ แล้วก็เฮาเอามาแช่น้ำไว้ กลายเป็นบำบัดน้ำเน่าน้ำเสีย หรือว่าปลาเฮานี่ก็กลายเป็นอันนี้ดี เพราะว่าแต่ก่อนนี่ก็จะมีเป็นแซนด์วิชปลาอยู่หั่นครับ ก็สิมีเป็นสร้างแหล่งอาหารให้ปลาเฮา นี่ เวลานั้นก็สิเป็นหม่องแหล่งอาหาร ให้เทิงกุ้งหอยปูปลา เพิ่นย่อยสลายไป ก็จะมีแหล่งอาหารครับ โยนไว้เลย โยนทับๆ กันไว้ ต้นกล้วย เวลาตัดเอาหน่วยเพิ่นแล้ว เอาเครือเพิ่นแล้ว เฮาก็จะตัดๆ มาทับไว้นี่ กลายเป็นหม่องนี้ก็เป็นแซนด์วิชปลาได้คือกัน แต่ว่าของบ่าวน้องนี่ก็ แต่ก่อนนี่ก็เน้นเป็นพวกขี้งัวใส่ในนี่เนาะครับเนาะ ฟางข้าว เวลาเฮาเกี่ยวข้าวแล้ว เฮาก็จะเก็บฟางข้าวน่ะ เอามาทับถมกันไว้ เอาขี้งัวใส่นำ แต่ว่าเฮาอย่าใส่หลายนะครับเนาะ เฮาก็ บาดนี้ช่วงนี้ก็คือ เพิ่นก็จะเป็นหม่องบริเวณอาหารปลาแล้ว เฮาก็ตัดต้นกล้วยมาทับลงไป ยังอีกครับ ยังอีกอยู่ ปลาก็อยากออก อยากออกไปหากิน นี่ สองต้นครับ ต้นกล้วยสองต้น แล้วก็เกิดประโยชน์ให้เฮาได้หลาย นี่ ทับกันไว้ นี่ครับ โยนลงไปเลย ทับถมกันไว้ บาดนี้ก็เวลาเพิ่นเปื่อย หรือว่าย่อยสลายลง เวลาปลาก็สิมากิน เทิงพวกหอยจูบหอยนี่เฮาก็มากินเนาะครับเนาะ นี่แหละครับผม วิธีเฮ็ดอาหารลดต้นทุนอีกแบบหนึ่ง อยู่ในสวนเฮา ที่เฮาตัดต้นกล้วยแล้ว บางเทื่อเฮาก็ถิ่มเพิ่นไว้ซื่อๆ หรือว่าเฮาก็เอามาเฮ็ดอาหารปั้นก้อนก็ได้ครับผม ถ้าพี่น้องอยากเฮ็ด แต่ว่าช่วงนี้มันอยากเฮ็ดยากแหน่ ก็คือถ้าบ่มีเวลาเฮาก็ตัดๆ แล้วก็เอามากองทับถมนำมุมใดมุมหนึ่ง นำน้ำเฮาจั่งซี้ ทับๆ ไว้ เพิ่นก็สิเปื่อยออก แล้วก็บาดนี้ก็จะเป็นแหล่งอาหารของปลาเฮา ปลาเฮาก็สิมีหม่องอาศัย มีฮอดฮ่ม มีฮอดเงา เวลาหน้าร้อนมาก็เข้าฮ่มได้ มากินอยู่ในนี้ได้สบายนะครับ บาดกลายเป็นเฮาก็มีกล้วยได้กิน มาน้องก้า เข้ามาพี้ นี่ครับ เบิ่งเครือกล้วยของเฮา เครือกล้วยของเรา เนี่ยได้อยู่หนึ่งหวี สองหวีอยู่ครับ หนึ่ง สอง สาม สี่ ห้า ห้าหวีอยู่พี่น้องนี่ นี่ ได้กินแล้วเด้ครับนี่ ของหวาน หก เจ็ด แปด เก้า นั่น สองเครือได้เก้าหวี นี่ครับ ลองเบิ่ง ถ้าขายเฮาก็ขายอยู่ประมาณหวีละ 20 บาท เบิ่งน้อยเฮาก็ 10 บาท นี่ครับผม ขายให้พี่น้องในบ้านเฮาแจกจ่ายกันไปกิน แต่ว่าส่วนมากก็บ่ค่อยได้ขายดอกนะครับเนาะ เพราะว่าเฮาสิเอามาเป็นอาหารเฮา เป็นของหวาน เวลาเพิ่นสุกแล้ว เฮาก็เอามาเฮ็ดของหวาน เอาใส่น้ำตาล ใบเตยก็มี บักพร้าวก็มี นี่ครับ ได้แล้ว ในสวนเฮา นี่แหละของกินอยู่ในสวนเฮา นี่ ส่ำนี้ครับพี่น้องครับ นี่ครับผม นี่ละ บ่าวน้องก็พาพี่น้องมาเฮ็ดอาหารแบบอยู่ตามไร่ตามสวนเฮาเนาะครับเนาะ นี่ครับผม พอเฮาตัดกล้วยออกแล้ว ตัดเครือเพิ่นออกปุ๊บ ลำต้นเพิ่นก็ยัง บางเทื่อเฮาก็ตัดแล้ว เฮาก็ถิ่มซื่อๆ นะครับเนาะ เฮาก็เอาไปให้เป็นอาหารเป็ด อาหารไก่ อาหารปลาเฮา หรือว่างัวเฮาก็กินได้ สับๆๆ ละเอียดนะครับเนาะ เฮาก็จะเอาไปเฮ็ดเกิดประโยชน์ได้อีกหลายกับต้นกล้วยเฮาเนาะครับเนาะ ใบเพิ่นนี่ก็สามารถเอาไปห่อข้าวต้มข้าวหนมได้ ปลูกไว้ครับ เทื่อละต้นสองต้นไว้นี่ครับ เวลาลูกน้อยเพิ่นหรือว่าหน่วยน้อยเพิ่นนี่ เฮาก็ไปเฮ็ดอาหารปั้นก้อนได้เนาะครับเนาะ หากผู้ใดสนใจอยากเข้าไปเบิ่งก็จั่งเข้าไปเบิ่งของบ่าวน้องได้ อาหารปั้นก้อนก็มีครับผม เฮ็ดคลิปอยู่ในไร่ในสวนเฮานี่แหละครับ ช่วงนี้เนาะ หน้าฝน เบิ่งครับ น้ำไหลบนลงล่าง ลงล่าง ป่าเขาเฮาก็กำลังเริ่มเขียวขจี ก็มีของอยากของกินตามไร่ตามสวนนี่แหละเนาะ ก็อย่าลืมในช่องกบป่าพารวยเด้อครับเด้อ กดไลค์ กดแชร์ กดติดตามบ่าวน้องนะครับผม เพื่อเป็นกำลังใจเนาะ บ่าวน้องก็เฮ็ดคลิปให้พี่น้องเรื่อยๆ คลิปนี้ก็สวัสดีครับ